కొంతమంది గురక పెడితే పక్క నుంచి రైలు పోతున్నట్టే ఉంటుంది. ఆ చప్పుడు పడక గదిని దాటి హాల్లోకి కూడా వినిపిస్తుంది. దీంతో చుట్టుపక్కల ఉన్న వాళ్ళ నిద్ర కూడా దెబ్బతింటుంది. అలా అని గురక పెట్టేవాళ్ళు హాయిగా నిద్రపోతున్నారని అనుకోవటానికి లేదు. ఎందుకంటే ఇది నిద్రలో శ్వాసకు ఆటంకం కలిగించే స్లీప్ అపీనియా సమస్యకు సంకేతంగా భావించవచ్చు. ఇలాంటి వారికి నిద్రపోతున్నప్పుడు గొంతు వెనకాతల భాగం బాగా వదిలై కిందికి జారి శ్వాస మార్గానికి అడ్డుపడుతుంది. దీంతో కొద్దిసేపు శ్వాస ఆగిపోయి హఠాత్తుగా మెలకు వచ్చేస్తుంటుంది. గొంతు కండరాలు సర్దుకోగానే గురక తగ్గి నిద్ర పడుతుంది. గురక పెట్టేవారికి విషయం తెలియకపోవచ్చు, కానీ నిద్రపోవటం, మెలకువ రావటం ఇలా పదే పదే రాత్రంతా జరుగుతూనే ఉంటుంది. చాలామంది దీన్ని పట్టించుకోరు. గురికే కదా, ఏం చేస్తుందిలే అని లైట్ తీసుకుంటారు. కానీ స్లీప్ అపీనియాను కనుక పట్టించుకోకపోతే పక్షవాతం, అధిక రక్తపోటు, గుండె జబ్బు వంటి తీవ్రమైన సమస్యల ముప్పు పెరుగుతుంది. మరి అతిగా గురక పెట్టేవారికి మెలకువ వచ్చాక తిరిగి నిద్ర పట్టకపోవచ్చు కూడా. దిగులు, మతిమరుపు, ఏకాగ్రత కుదరకపోవటం, నోరు ఎండిపోవటం, కృంగుబాటు, నిస్సత్తువ వంటి వాటికి దారితీయొచ్చు. అధిక బరువు, ముక్కు దిబ్బడ, నిద్రపోతున్నప్పుడు నోటితో శ్వాస తీసుకోవటం, నిద్రను ప్రేరేపించే మద్యం లేదా మందులను పడుకోవటానికి ముందు తీసుకోవటం వంటివి గురకకు దారితీయొచ్చు. కాబట్టి కొన్ని జాగ్రత్తలు పాటిస్తే దీన్ని తగ్గించుకునే అవకాశం మనకు మెండుగా ఉంటుంది. దీంట్లో కొన్ని ముఖ్యాంశాలను ఇప్పుడు మనం తెలుసుకుందాం. మొదటిగా బరువును అదుపులో ఉంచుకోవటం. ఈ బరువును అదుపులో ఉంచుకోవటం అనేది ఒక్క గురకకే కాదు, అన్ని విధాలా కూడా చాలా మంచిది. ఇక నిద్రపోవటానికి ముందు మద్యం వంటివి తీసుకోకూడదు. అలర్జీతో బాధపడేవారు దీన్ని తగ్గించే మాత్రలు లేదా ముక్కుతో పీల్చుకునే మందులను వాడుకోవాలి. వెళ్ళకిల్లా కాకుండా ఒక పక్కకు తిరిగి పడుకుంటే అంగిలి భాగం శ్వాస మార్గానికి అడ్డుపడకుండా చూసుకోవచ్చు. ఈ విధమైనటువంటి జాగ్రత్తలు తీసుకోవటం వలన గురక సమస్య నుండి పూర్తిగా మనం బయటపడవచ్చు. ఆరోగ్య సూత్ర అనే ఛానల్ ద్వారా మీకున్న సమస్యలు గాని, మీకున్న అనేక రకమైన అపోహలు గాని తొలగించుకోవాలి అనుకుంటే సింపుల్ గా మా ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి. మా ఛానల్ పేరు తెలుసుగా, ఆరోగ్య సూత్ర.